ఈ పాప స్లీపింగ్ పాస్చర్ని చూడండి. నెక్ ఎలా పెట్టుకుంటుందో చూడండి. ఐబాల్ మూమెంట్ చూడండి. నోరు ఓపెన్ చేసి గాలి తీసుకోవడం చూడండి. మీరు కేర్ఫుల్గా వీడియో చూసినట్టయితే పాప బ్రీతింగ్ చేయడానికి చాలా కష్టపడుతోంది. ఆగి ఆగి గాలి లోపలికి వెళ్తోంది. అంటే గాలి లాగడానికి ఊపిరితిత్తులు కష్టపడి పనిచేసి లోపలికి పుల్ చేయడానికి గాలిని ప్రయత్నం చేస్తున్నా గాలి లోపలికి వెళ్ళట్లేదు. దీన్ని పీడియాట్రిక్ స్లీప్ యాప్నియా అంటాం. పీడియాట్రిక్ అంటే చిన్నపిల్లల్లో వచ్చేది, స్లీప్ అంటే నిద్రలో వచ్చే, యాప్నియా అంటే ఇనెబిలిటీ టు బ్రీత్. ఈ ప్రాబ్లం కనుక మీకు కానీ మీకు తెలిసిన ఫ్యామిలీ మెంబర్స్లో కానీ ఎవరికైనా ఉంటే అది చాలా ప్రమాదకరమైన కండిషన్, ఎస్పెషలీ పిల్లలకి. అంటే బ్రెయిన్కి ఆక్సిజన్ వెళ్ళట్లేదు. ఆ ఆక్సిజన్ లంగ్లోకి వెళ్ళడానికి లంగ్ చాలా కష్టపడుతోంది. మెడ కూడా అలా వెనక్కి పెట్టి గాలి తీసుకుంటేనే గాలి లోపలికి వెళ్తుంది. అయితే ఈ కండిషన్కి కారణాలు అనేకమైనవైనా చిన్నపిల్లల్లో కామనెస్ట్వి ముక్కులో ఎలర్జీ, ముక్కు వెనకాల ఎడినాయిడ్స్ అని ఒక కండిషన్ వల్ల, మూడోది టాన్సిల్స్ గొంతులో ఉండడం వల్ల. ఈ 3 కారణాల వల్ల గాలి ఫ్రీగా ముక్కులోంచి ఊపిరితిత్తుల్లోకి వెళ్ళకపోవడం వల్ల మనకు వచ్చే ప్రాబ్లమే స్లీప్ యాప్నియా. అది పిల్లల్లో వస్తే దాన్ని పీడియాట్రిక్ స్లీప్ యాప్నియా అంటాము. పెద్దవాళ్ళల్లో వస్తే దాన్ని అడల్ట్ స్లీప్ యాప్నియా అంటాం. ట్రీట్మెంటు ఏజ్ గ్రూప్ ప్రకారం వేరేగా ఉంటుంది. కానీ చాలా క్లియర్గా ఈ వీడియోలో మీకు ఆ ప్రాబ్లం అన్నది క్లియర్గా కనపడుతుంది.